Lamsogo, lamsogo. Tipra Motha yakai BJP phainairokno chwng jotono lamsogo. Lamsogo, lamsogo. Tipra Motha yakai BJP phainairokno chwng jotono lamsogo. Lamsogo, lamsogo. Bharat Mata ki jai! Bharat Mata ki jai! Bharat Mata ki jai! Hambai. Vande Mataram. Vande Mataram. Bharatiya Janata Party zindabad. Zindabad, zindabad. Bharatiya Janata Party zindabad. Zindabad, zindabad. Youth, sao youth ni tong? Youth ni bo tongo. BJP o lamsogo. Da David Noirodi, youth bo. না, কুমার আলম প্রথম যখন জয়েন করছিল, আমি জয়েন করেছিলাম। হ্যাঁ, হ্যাঁ। Chairman. Sub zonal chairman, madam. Khulumkha. Belai belai hambai. নমস্কার, মিডিয়া বন্ধুদেরকে। আর সঙ্গে আছে সবাই, আমরা স্যার, আর আমরা তিনজন লিডারশিপ, আর আছে আমরা সঙ্গে অনেক 13 জন লিডারশিপ। তো টিপ্রা মথা ছাড়ার একটাই কারণ, টিপ্রা মথা ছেড়ে বিজেপিতে যোগদান করছি জনগণের কাজ করার জন্য, জনগণকে সুযোগ সুবিধা করার জন্য। আর এরিয়াতে আমরা সঠিকভাবে কাজ করে জনগণকে ডেভেলপ করার জন্য। তো একটাই কারণ, আমি 3 বছর ধরে সাব জোনালে আছি, কিন্তু এখানে জনগণের ডেভেলপ করার জন্য রাস্তা খুঁজে পাইনি। সেই জন্য আমি sub zonal resign দিয়ে, টিপ্রা মথা রিজাইন দিয়ে আজকে বিজেপিতে জয়েন করছি। আপনার নাম? আমার নাম রাধামালা দেববর্মা। Thank you. ধন্যবাদ সাংবাদিক বন্ধুদের। বিজেপিতে আসার কারণ এবং তিপ্রা মথা ছাড়ার কারণ একমাত্র মানুষের জন্য কাজ করার জন্য। মানুষের কাজ করার জন্য আমি তিপ্রা মথা ছাড়ছি, বিজেপিতে জয়েন করছি মানুষের কাজ করার জন্য। তাহলে কি ওই দলে থেকে মানুষের জন্য কাজ করতে পারছিলেন না? নিশ্চয়ই। কি কি অসুবিধার সম্মুখীন হয়েছেন? না, অসুবিধার তো সম্মুখীন তো হইনি। না, কিছু যদি বলেন, কেন? ছাড়ার কারণটা কি? ছাড়ার পিছনে ছাড়ার কারণে বলছি, মানুষের জন্য কাজ করার জন্য। মানুষের জন্য তো ওই জায়গা থেকেও কাজ করে। ওই জায়গা তো এখন তো যে আপনারাই জানেন কাজ করার স্কোপ আছে কিনা, এবং যে এডিসিতে একটা ছোট অ্যাডমিনিস্ট্রেশন আছে, সেটাও কোনো সিস্টেমেটিক চলছে না। তো কোন জায়গায় সিস্টেমে চলছে না, একটু খুলে বলুন। আপনারা অফিসে গিয়ে দেখেন যে অফিসের যে সিস্টেমটা, যে সিস্টেমে চলার কথা। আচ্ছা দাদা, মহারাজা প্রদ্যুৎ কিশোর মানিক্যের যে মতাদর্শ, আদর্শ আপনার কেমন লাগছে? ওনার মতাদর্শ এবং আদর্শ ব্যক্তিগতভাবে আমি ওনার ব্যক্তিগত আদর্শ এবং মতাদর্শ না তিপ্রা মথার মতাদর্শ এবং আদর্শ, কোনটা জিজ্ঞাসা করছেন আপনি? তিপ্রা মথার। তিপ্রা মথার যে আদর্শ এবং মতাদর্শ নিশ্চয়ই এখানে ভালো হয়নি, সেই জন্য আমি ওইখান থেকে ছাড়তে বাধ্য হচ্ছে। যে গ্রেটার ত্রিপুরাল্যান্ডের দাবিতে আপনারাও ছিলেন, সেটা কতটুকু যুক্তিসঙ্গত, আপনারা এখন কি মনে করছেন? না, গ্রেটার ত্রিপুরাল্যান্ডের যে যুক্তি, ওটা সাংবিধানিক, আমি অস্বীকার করি না, কিন্তু এখনটা পাশাপাশি যে গ্রেটার ত্রিপুরাল্যান্ডের যে আসল সঠিক অর্থ এবং যে কিসের জন্য এই শব্দটা ব্যয় করা হচ্ছে এবং এই শব্দটা এসেছে, সেটা কি বাস্তব না অবাস্তব, এবং সেটা কি সত্যি সত্যিই তিপ্রাসাদের যে মুক্তির জন্য এবং উন্নয়নের জন্য, সেটা একটু এখনটা মানুষ তো পরিষ্কার হচ্ছে না, আমি নিজেও পরিষ্কার হচ্ছে না। এবং আমি আশা করি যারা যে ত্রিপুরা মথাতে এখনটা আমার মতো যারা লিডার আছে এবং যারা সমর্থক আছে, তারাও নিশ্চয়ই বুঝতে পারছে না যে সেটার মানে যে মিনিংটা, যে গ্রেটার ত্রিপুরাল্যান্ডের মিনিংটা। এখন তারা যেটা ইমোশনালি যেটা তারা বুঝছে, নিশ্চয়ই এটা তারা হয়তো যদি সময়ে যদি ওই মিনিংটা যদি সত্যি সত্যি যদি তারা বুঝে, তাহলে নিশ্চয়ই তখন যে আমি যে ডিসিশন নিচ্ছি, নিশ্চয়ই এই ডিসিশনটা সবাই নেবে, সেটা হয়তো সময়ের অপেক্ষা। Kumar Halam, Surma High Level Committee ex chairman. Good evening, khulumkha jotono. Tini chwng Tipra Motha tongmani, Tipra Motha ni hoite chwng tini joining khaikha Bharatiya Janata Party. To ei karjalayo uposthit tongnai Honorable Tribal Minister, tai Honorable dui MDC Bidyut Debbarma, Padmalochan Tripura, tai joining nakha State President, tai Sangsad, Purbo Sangsad, Purbo Asonni Sangsad, Rebati Tripura, tai ani loge tongo Tipra Mothani guruttopurno post jera tongnai, Sub Zonal Chairman, ex District President, bai Block President, joto tongo chwng. Chwng tini phaikha, satta Bidhan Sabha ni list nakha. Taibo phaina tongmani, watwi phaikha Dholaio, kaham khai watwi phaikha, nokbar phaikha, oneke gari mai ni bagwi phaimaya. Aborok next time o chwng asa khai twi phaimannai. Ebong ang sanani ma phai hai se, tai media takhukrokno, takhukrokni thani ang kok kwcharna muchungo. Ang ek somoi 2014 salo Dholai district o ST ni moddhe prothom Bharatiya Janata Party ang joining khaikha. Joining khai phuru state, tabukni state president, aphuru GS tongmani Bharatiya Janata Party Rajiv Bhattacharya ni jaga ang joining khaikha. Taisa kwcharo ang BJP no jaga rwi ang Tipra Motha phaikha. Ang sanani Tipra Motha hamya ya, ani sotru bo ya. Karon Tripura o jati, jonojati, Hindu, Muslim, Christian ni samung tangna wngkhai develop nango. Develop sara kuno din success khaimaya. Aboni bagwi development rina bagwi chwng onek somoi sao, Tiprasani hamkrai, Tiprasano loan rinai, he rinai, se rinai, develop khainai. Development ni lama nai chwng maya, hai se. Hingke o maya karon tamni bagwi ang kuno dol no ang hamya hinya. Lama kaisa no manno chwng ekmatro Bharatiya Janata Party chwng pherang khai chini atiyo swajon, tai chini next generation, bekar, student, tai krishok chwng nai mannai hinwi asa khai. Aboni bagwi chwng ma phai. Ki lama? Norokno chwng ang koyekdin swkangno je ADC o ang jokhon jonosabha wngphuru ang sakha je chini logi phainani onek prostut gilama mwtwi joto leader rok, CPM, Congress, bibhinno dol jara khai tongnai rok, borok chini dolo phaiwi kisu din ni bisingo sara Tripura rajyo no norok nuknai. Hambai. Thank you. Media rokno puilano tini jara chini dolo phainai rok borokno paiphlai paiphlai hamjakmung tei chibai yapharo. Tini phai manjak phaikha chini borom gwnang Biching Debbarma tei borom gwnang Kumar Halam, borom gwnang Radhamala Debbarma, borom gwnang Ranjit Molsom, borom gwnang Komolson Halam, borom gwnang Biswajit Debbarma, borom gwnang Haliabo, tei borom gwnang Binoy Debbarma, borom gwnang Santi Debbarma, borom gwnang Sahil Debbarma, borom gwnang Samal Debbarma, borom gwnang Robi Debbarma, borom gwnang Sadun Debbarma, borom gwnang Jibon Debbarma. Borok jotono Tripura hasteni Tipra Mothani leader rok, borok tini phaiwi chini BJP ni party office o phaiwi borok tini chwng bai thansa khe kam khaina hwnwi agami dino Narendra Modi ji ni je naharmung, kaham naharmung twiwi je chini Doctor Manik Saha Mukhyamantri ni netritwo o je samung kaham tangmani bisingtwi borok hamjagwi borok tini chini logi phaikha. Agami dino bongni bisingtwi khaiwi tebo kwbang kwbang borok chwng bai baksa samung tangna hwnwi kok salaijak. Norok joto sangbadik bondhurok sai mannai, tei koyek din ni bisingo no onek chini logi phainai tongo, tei jara phainai rokno belai belai hambai. Tei tabuk bo jara phaiya bo BJP o phaidi, ekmatro chini borok bukung barano ekmatro development lama phunukmano, chini borokno machaya manwngya nok kwrwi huk kwrwi ekmatro lama phunukmano, ekmatro Bharatiya Janata Party tei Doctor Manik Sahani netritwe, priyo Pradhan Mantri netritwe chwng chini borokno bwskang twlang mano hwnwi kha khaio, jotono hambai khulumkha. যোগদান করবেন, তাদের মধ্যে বিশিষ্ট যারা, তাদের কয়েকজনের নাম আমি বলছি। বিচিং দেববর্মা, উনি সিনিয়র লিডার তিপ্রা মথা, যেভাবে লিস্টে দেওয়া হয়েছে। শ্রী কুমার হালা, উনি high level committee Surma বিধানসভা কেন্দ্র থেকে আছেন। এখানে রাধামালা দেববর্মা, উনি ভাইস প্রেসিডেন্ট টিডাব্লিউএফ, তাদের যে মহিলা যে কমিটি, তার সেন্ট্রাল কমিটির মেম্বার উনি। এবং রঞ্জিত মলসম, তিনি ভিপি অর্থাৎ vice president YTF, সম্ভবত যুব সংগঠনের, তিনিও সেন্ট্রাল কমিটির অন্যতম সদস্য। তারপরে আছেন এটা কি? কমলসন হালাম, এক্স চেয়ারম্যান, এটা আইএলসি, আইএলইসি। হ্যাঁ, আমবাসা বোধহয় বিধানসভা কেন্দ্রে। হ্যাঁ, তারপরে বিশ্বজিৎ দেববর্মা আছে, তিনিও ভিপি, এখানে তিপ্রা মথার একটা সংগঠনের একটা ব্রাঞ্চের। বিনয় দেববর্মা আছে, তারপরে শান্তি দেববর্মা আছে, তারপরে আছেন সাহিল দেববর্মা। সাহিল দেববর্মা, তিনি প্রেসিডেন্ট গোলাঘাটি ব্লক কমিটি। এরপরে আছেন শ্যামা দেববর্মা, শ্যামল দেববর্মা, সেক্রেটারি ওই ওয়াইটিএফ এর। তারপরে আছেন রবি দেববর্মা, চেয়ারম্যান মহারানী এডিসি ভিলেজ, এরকম সুধীর দেববর্মা এবং জীবন দেববর্মা। টোটাল কতজন লিডার? 13 জনের ইয়ে। আচ্ছা, আচ্ছা। 13 জন। সাংবাদিক বন্ধুদের আমি অভিনন্দন এবং শুভেচ্ছা জানাচ্ছি। আজকের আমাদের এই ডাকে সাড়া দিয়ে আপনারা এখানে উপস্থিত হয়েছেন। আজকে আমাদের তিপ্রা মথা থেকে প্রায় 13 জন লিডার বিভিন্ন জায়গা থেকে তারা, ওনারা আমাদের দলে যোগদান করছেন। এই যোগদান মঞ্চে আমাদের মধ্যে উপস্থিত আছেন এমপি রেবতী ত্রিপুরা মহোদয়, আমাদের মন্ত্রী, জনজাতি কল্যাণ দপ্তরের মাননীয় মন্ত্রী শ্রী বিকাশ দেববর্মা, এমডিসি আমাদের পদ্মলোচন ত্রিপুরা নমিনেটেড এমডিসি বিদ্যুৎ দেববর্মা, ওনারা এখানে উপস্থিত আছেন। আর স্পোক্সপারসন নবেন্দু ভট্টাচার্য উপস্থিত আছেন। তো আমি, যারা এখানে উপস্থিত আমাদের এই দলে যোগদান করছেন, তো আমি তাদেরকে স্বাগত জানাচ্ছি। তো এবং আগামী দিন এই রাজ্যে ভারতীয় জনতা পার্টির নেতৃত্বে জনজাতিদের বিকাশের জন্য আমাদের রাজ্যে এবং কেন্দ্রে ডাবল ইঞ্জিনের সরকার যে জনজাতিদের বিকাশের জন্য কাজ করছে, সেই কাজগুলি জনসমক্ষে তুলে ধরা এবং জনজাতি এলাকায় যে সমস্ত অভাব অভিযোগ রয়েছে সেইগুলি যাতে দ্রুততার সঙ্গে নিরসন করা হয়, সেই দিকে লক্ষ্য রেখে আমরা আমাদের এই সংগঠনকে শক্তিশালী করব এবং সবাই মিলেমিশে একসাথে সবাই এই ত্রিপুরা, এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা গড়ার লক্ষ্যে আমরা সবাই একসাথে কাজ করব। তো আজকের এই আমাদের মধ্যে যে রেবতী ত্রিপুরা মহোদয়, আমি ওনাকে বলবো একবার নামগুলি আলোচনা করার জন্য এবং একে একে ওনারা এখানে উপস্থিত হবেন।